그 때여 흥보 제비가 흥보시의 은혜를 갚을 양으로 보은표 박씨를 입에 몰고 말리 조선을 나오는디 꼭 이렇게 둘러보며 나오겄다 흥은 벅차고 백은 무릅쓰고 고중어 둥둥 높이 딱 주로 4년을 살펴보니 서쪽 지척이요 통해 창망하다 중융공으로 올라가니 주작이 더욱놀고 상익토 하익토 오작교 바라보니 오초동 남해가 넌 매넌 고고 두리둥둥둥 두리둥둥둥둥둥둥둥 어기야 어기야 저간이 원포큐본이 아니냐 백구 백로짝을 지어 창파상에 왕래 허니 서양촌이 거의 놀아 회안붕을 넘어 황릉으로 들어가 이십우현 탄야월어 밤뚜까지 쉬어 앉아 북연성 화다 풀고 황홍로를 올라가니 황홍일곱 불법안 배군천재 군무유라 금능을 지내어 초사촌들과 동수창 다 들이게라 땅매화를 툭 차음우여 넓혈렴 떨어지고 이술을 지내어 종남산을 넘어 계명산 올라가니 정자방 간고 덮고 담병산 올라가니 칠성당이 빈터요 연주치관으로 눈치네 장성을 지내어 갈석산을 넘어 인경을 들어가 황극전에 올라앉아 만호장 구경하고 평양은 내다라 창달문 지내요 동강을 들어가니 산미륵의 베개로다 무덤 질벤이 강동을 지내요 암독강을 건너 그주를 다다라 연구탑 두군정 올라앉아 언남산 반남산 석빛강 용천강 좌우령을 넘어 들어 부산 화음우 할마국에 강동 다리를 실거구 건너 평양은 연관정 보병로를 구경하고 대군강장님을 지내요 성도를 들어가 방울대 관덕정 파견 폭포를 구경하고 김진강 시각이 건너 삼각산에 올라앉아 시세를 살펴보니 체정산대 굴맥개 추흥명으로 흘리자 금화금성이 불렁하고 춘당영천외 도라 도봉 망할 때 솟아있고 삼각산이 생겼구나 운물이 빈빈하고 풍속이 허이하얀 만만세지 감탱이라 경상도는 한 명이요 천나도 은은봉인데 운하명 두월 품에 흥보가 사는지라 저 제비 거둥보소 박씨를 입에다 가루물고 남대문박성 내다라 칠패패패 배달이 지내 애국해를 얼른 넘어 동작강굴강 성방을 지내요 남태경을 넘어 두 쪽지 옆에 찍어서 팔팔팔 강무문전을 당고 정무지발 당고 당상당하 비겁이네 평평이 넌 안커둥보소 갔다오고 이래라 반갑다 내 집이 북핸 풍룡이 애조불고채 웅간에 가는 눈긋 당상풍한 예죽실럭을 물뿌둥 속으로 닦는듯 북극장행이 난 초둘불고 송백상은 엄돈한 듯 직업으로 펄펄 날아들어 툴뿌둥에 올라앉아 체비 말로 운다 체비 말로 난 뒤 울었던 박씨를 옆에 놓고 체비가 운다 5개진들이 조직한지 오직 배워 낙지 엉지 널들이 일잎지 독지함지 표지 내지 배워빵 흥부가 보고 고히 여겨 흥부가 보고 고히여겨 천천히 살펴보니 철굴 향가기 왕년 옷에 방사로 가믄는 저 아래로 웅, 아래로 웅하니 어찌하니가 내 제비 저 제비 거동 보소 분표 박씨를 금부양중 앉은 앞에 뚝 아래로 웅하니 어찌하니 내 구원 가을 내 롬다 다 간다 안녕하십니까